Hello， 小水。Hello， 现在我们去哪里啊？去干干。刚该买什么？买菜。买菜回来。今天我们吃火锅。戴上安全帽。现在出门呢，戴上口罩，戴上安全帽。昨天刚买的帽子。现在是下午4点半了，外面还是依然阳光灿烂，非常的晒人。不过呢，现在我们要早一点准备去买食材回来，因为天说黑就黑。煮火锅呢，准备的时间需要稍微有点长，马上就要到北河市场了。等一下我跟小水去选购食材。现在我们已经到市场了。小水还在咳。今天想吃什么？想吃什么？买菠萝。我们今天吃那个酸辣火锅，越南的特色。会用这个菠萝以及西红柿来取它的酸味，做汤底。颗小柠檬，lấy cái này không? 不需要洋葱。现在买点骨头，有骨头才好做汤底。精湛的刀法。Em có biết giặt rừng không? 马上就有零钱了。所以说，我们来这边市场的经验就是先买肉，然后就有零钱了。不然这些老奶奶拿50万越南盾，她没有零钱找不开。现在买这个叫什么菇我也不知道啊，叫它蘑菇吧。金针菇。Con lấy ngô không?豆腐。1 万越南盾 10.000 à. Em ho thêm mua thuốc nhé. Tại sao không? Đắng lắm. Đắng lắm. 怕药苦就不吃药。
甚至买一些蔬菜啊，打火锅就是需要一些新鲜的蔬菜吃，烫一烫就能马上吃到嘴里。苗族的老奶奶。招来过来招进。Rất cảnh ngọt. 甜菜。黄瓜。1万越南盾1公斤，将近3块人民币1公斤。Cái ui rồi. Không chưa? Sushi. Sushi chưa chết rồi. Đi. giúp anh cái， 这些挂在车上。到这边来买一点火腿肠，买到了。我们回来了，辛苦下水了。因为大家都感冒就不喝酒了。我刚才买了一瓶这个，然后中午还买了一瓶那个可乐，2大瓶应该够我们喝了。今天就不喝酒了。Trong này. 现在呢，我们在这边准备先洗漱完毕，才开始煮饭。小雪在做什么？闲坐。小雪喜欢逗小孩子玩。con mèo này thích thủy rồi đấy. 我们用我家乡的这个四川的火锅料啊，今天能够吃到四川的火锅味道。现在小雪再把这些食材处理一下，汤底呢已经在这边煮着了，肉骨头啊什么的，菠萝啊、西红柿啊什么都放进去了，火锅底料也放了，现在就是准备这些一会儿往里面烫的东西了。金针菇洗好了，我刚洗好，这些泡着让它化开，然后还切一切。小水把这个火腿肠给它切开。
现在我们开始吃火锅了，朋友们，请大家跟我们一起吃。看到没有，还是挺丰盛的。虽然我们比较穷，但是生活还是要跟上来。Tại đường này có giá vị có quyên. Ali 也过来了。Hello. Chào mọi người. Chúc mọi người một bữa tối ngon miệng. 小水，喜欢吃火锅吗？今天是四川火锅。Hôm nay là ở Việt Nam ăn lẩu Tứ Xuyên. Tương lai anh sẽ đưa em về Tứ Xuyên ăn lẩu Tứ Xuyên nhé. Được đấy, thằng nào gọi anh lên đúng không? Anh không lên anh hơi quý. Được, lẩu Tứ Xuyên kìa. Không, gia vị Tứ Xuyên còn lẩu ở Việt Nam. Nguyên chất Việt Nam. Nguyên liệu cũng như nhau đây mà nhỉ? Khác nhau cái gia vị không? 小莲明天要回家去什么收玉米了，他家玉米收了。 Tứ Xuyên nổi tiếng về món ăn đấy nhỉ? Anh cũng nghe nhiều món về Tứ Xuyên mà.